큰 오리 난초는 호주 동부와 남부에서만 발견되는 작은 난초인데 날아가는 오리를 빼닮았다. 이 난초는 빗자루목 난초과의 단연생 식물로 높이가 20에서 40cm이며 붉은 빛의 잎은 최대 길이가 13cm, 폭이 8mm 정도 된다. 꽃은 2에서 2.5cm로 젓갈색 꽃이 정말 날아가는 오리처럼 닮아있고 보통 남방구의 봄과 여름인 9월부터 1월까지 핀다. 이 난초는 호주의 퀸즐랜드, 뉴사우스 웨일즈, 빅토리아, 남우주, 태즈매니아에 주로 사는데 유칼립투스 숲, 해안 또는 늑지대 등 대부분 해안 근처에 산다. 이 식물은 곤충에 위해 꽃가루 바질을 하는데 꽃 안에 조그만 공간에 곤충이 들어오면 빠르게 움직여서 곤충을 안에 가둔다고 한다. 이런 과정을 의사교배라고 하는데 여러 난초의 종들에서 비슷한 현상을 볼 수 있다. 즉, 이 꽃들은 짝짓기 시기에 잎벌과위 곤충들에게 꽃의 모양, 색깔, 향기를 암컷의 신호인 것처럼 수컷들을 속여 유인한다고 한다. 주로 야생에 사는 이 꽃을 기르려는 시도를 많이 하지만 쉽지 않았고, 꽃도 처음 첫 해와 두 해만 피고 그 뒤로는 잘 피지 않는다고 한다. 감사합니다. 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 감사합니다.